โอ้ จื่อกันบ่ได้แล้วพี่น้องเอ้ย หายหน้าหายหนวดไปแต่ดน เห็นหน้ากันว่ามาหยังเนาะค่ะ ว่าซั่น เออ โธ่ เอา สวัสดีครับ สวัสดีจ้า ไม่เจอนาน ยายนางทรงคือเจ้แท้ละบัดนี้ เออ เก็บตัดผมหน่อยเลย รับนายจ้าง บ่ได้อยู่ บ่ เทื่อเขาเลยอยู่มื้อนี้ โอ้ มื้อนี้อยู่บ่ จ้า ไปเทิงมื้อ โอ้ 200 ไปพุ่น เฮ็ดหยังนี่ พาไปเตรียมไปดำนาหรือว่าจั่งใดนี่ เตรียมไปดำนาแล้วก็เลยบ่ไปบัดนี้ อ๋อ หมาไปนำ โอ้ มันสิไปทางเขาเพิ่น อิหยัง คือมานั่งอยู่นี่บัดนี้ นั่งใช่ไปดำนาแล้วเขาพอดีก็ได้พามันแบบนี้ เดี๋ยวนี้มัน อ๋อ ในป่านี่เพิ่นบอกว่าสิมาบอกเพิ่นว่าบ่ได้ไปเด้อ ว่าสิบอกเพิ่นแนวหั้นน่ะ อ๋อ เปิดแหน่ เปิดแหน่ เข้าไปนำแหน่ เข้าไปนั่งแหน่จักหน่อยแหน่ มานั่งเจ้านะ เออ ใช่ละเจ้เพิ่นน่ะ เจ้เพิ่นไปหาเห็ดได๋ อยู่ไสนี่ สิไปเฮ็ดเฮือน นั่นสิ เฮือนยายจันดา โอ้ ไปเฮ็ดจันดาบ่ จ้า นั่ง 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 ดีๆ ยาย เออ อ่ะ ยายได้เงินแล้วเด้อสินะ เออ เดี๋ยวนั่งคุยกับยายนางก่อน อันเฮ็ดแต่อาหารเพิ่นต้องไปถามหาอยู่ได้เป็นสื่อ สวัสดีครับทุกท่าน อันเป็นสื่อตำป่วยน้ำพี่น้องหั้นนะจ้ะ เออ มันก็เลยถามอยู่ว่าหันพ่อมันไปเบิ่งร้านมาถืกตีนเนาะ เพิ่นน่ะเห็นพนังเนี่ยก็ได้ซื้อเอ็มร้อยไปเพิ่นขวดหนึ่ง ซื้อให้ไผ ให้พ่อเจ้าหั้นนะ อ๋อ เออ ในมัน บ่ เอาสั่งมัน เออ ก็ได้ไปนั่งว่าคุยกันว่าลูกเอกเจพรน่ะนะ ก็ถืกตีนนะ ก็ถามข่าวอยู่ว่าไปอยู่ไสคุมื้อนี้ กูเห็น เอา ซุมื้อนี้บ่ได้ไปเฮ็ดงานนำเขาหรอบ่ ก่อสร้างนะ บ่ได้ไปแล้ว บ่มีไป ไปกับไผ บ่เห็นหม่องไป อ๋อ พวกนี้ก็บ่ได้ไป อ๋อ เขาบ่ได้ ซุมนี้เขาบ่ได้ชวนไปแล้ว พวกนี้ก็บ่ได้ไป อ๋อ คันเขาไป คันเขาไปก็ไป ไป ไปเนี่ย มันรับจ้างก่อนช่วงนี้ อ๋อ ช่วงนี้มีงานจ้าง จ้ะ ก็คือปกตินี่ไปรับจ้างทุกวัน จ้ะ แล้วมื้อนี้หยุด หยุด เมื่อยบ่หรือจั่งใด เมื่อย จะซักเสื้อผ้านำ อ๋อ ได้ ไปแต่ละมื้อนี่ เพิ่นจ้างเต็มมื้อหรือว่าครึ่งมื้อบัดนี้ ครึ่งมื้อ 200 200 ได้ซุมื้อเนาะ มื้อละ 200 โอ้ย ลำหลายมื้อได้หั้นน่ะ ต้องเป็นสองอาทิตย์แหละ เออ เมื่อยแล้วบัดนี้ เอาหยุดก่อนนะ เมื่อยแหละ เจ้าของก็อายุหลายแล้ว หลายเฒ่าแล้วเนาะ เออ เกือบเขานี่นะ มื้อนี้นี่ขี่รถผ่าน แต่ว่าผ่านเนี่ยผ่านซุมื้อ แต่ว่าบ่เห็นเจ้า ไปดำนา เออ บ่เห็นเจ้าจักเทื่อ ก็เลยบ่ได้แวะหา มื้อนี้ก็เลยเห็นเขาเจ้านั่งอยู่หน้าเฮือน ก็เลยถามว่า ยายนางอยู่บ่วะ โอ้ย ยายนางมาทางพี้วะ มานั่งอยู่นี่ ก็เลยมาหาเจ้า แวะมาทักทายซื่อๆดอก บ่ได้มีหยังให้ได๋ จ้า เป็นหยัง งานศพนะหัวหน้า วันนี้งานศพพี่น้อง ในเฮือนหลังเตี้ยกันตายอยู่บ้านนั้น เออ ผู้กลางนี่นะ ก็คิดว่าเธอไม่มีงานศพนำพี่น้องกัน ก็อยากไปซอยเขาเจ้านำ อ๋อ วันนี้นะ มื้อนี้เขาจะตายหมู่บ้านนี่ อ๋อ วันนี้ เพิ่นบ่ได้เป็นหยังใด นอนอยู่ซื่อๆเด้อ อยู่ในอู่แล้วก็เลือดสำลักออก เออ ก็เลยมื้อนี้มีงานศพอยู่นี่นำ เพิ่นก็เลยอยากหยุด จ้า บ่ได้ไปดำนาเนาะ อ๋อ อยากไปซอยเขาเจ้านำ อยากไปเสียค่าศพนำ จังหวัดใดอยู่ แล้วเป็นจังใด สบายดี อยู่ดีมีแฮง เฮือนแล้วเป็นจังใด อยู่อยู่บ่ อยู่แล้ว โอ้ย คักอยู่บ่ คัก คันนั้น ถ้าใครจำได้ยายนางน่ะ ตอนแรกน่ะเพิ่นนอนอยู่ในตาราง บางเทื่อก็นอนเทิงๆ หัวหลังคาหัว บ่มีหม่องนอน จ้ะ น้ำหยดทั่วเฮือน แบบบ้านนี่บ่เป็นตาอยู่เลยแหละ แล้วก็ในข้างล่างก็มีแต่น้ำเนาะ น้ำขัง ขอโทษเด้อค่ะ ทุกจะตีนเปื่อยเบิดแล้ว มาในเฮือนใหม่ตีนก็บ่เปื่อย แต่ก่อนเนี่ยนอนบ้านเก่านี่ตีนเปื่อย มันเชอะแฉะ มันบ่เป็นตาอยู่เนาะ น้ำมันรั่วมาถู เออ แล้วหลังจะได้เฮือนใหม่ก็ เห็นชาวบ้านเขาเล่าให้ฟังอยู่นะว่ายายนางเนี่ยเพิ่นสาธุตลอด เพิ่นดีใจ เพิ่นเว้าฮอดตลอดเด้ เพิ่นบ่เคยลืมเด้ ได้ยินชาวบ้านเพิ่น ร้านค้าตรงนั้นน่ะเพิ่นบอก โอ้ ยายนางตั้งแต่ย้ายบ้านนะ เขาก็ยกมือสาธุตลอดได้ เพิ่นว่า เออ ก็โอเคนะ ดีนะพี่น้องเอ้ย นะ อันนี้เป็นตัวอย่างที่ดีนะ หลังจากที่ได้รับบ้านแล้วชีวิตความเป็นอยู่ดีขึ้น ค่ะ ดีขึ้น จากที่แบบต้องย่างผ่าน้ำเชอะแฉะอยู่ตลอด ห้องน้ำกะสภาพย่ำแย่เนาะ เออ แต่ก่อนห้องน้ำเพิ่นกะเอาผ้าเก่าๆมาแอ้มอะนะ เออ โอ้ย ขาดจักหยังน้ำก็เพียงพี้ค่ะ เออ โอ้ย ถ้าบ่มี เท้าเปื่อย เท้าก็เปื่อย คันบ่มี FC บ่มีพี่น้องผู้คน โอ้ย นางก็บ่มีมื้อนี้แล้ว นั่นแหละ เพราะฉะนั้นบ้าน แข็งแรงดีอยู่ บ้านของยายนางนี่บ่แม่นแค่ผมผู้เดียว หลายคนที่ไปเฮ็ดให้ อย่าลืมเขาได้ โอ้ย บ่ได้ลืม หลายคนที่ไปช่วยน่ะ มี เอกหั่น เออ มี ตามเพิ่นตลอด มีบ่าวไทโซ แล้วก็เอกกี้ซียู กัปตันดัมซิ่ง แล้วก็โกโกไลท์ น้องไอซ์ น้องปอน เ พิ่นไปไสล่ะอันนั้น คนอื่นๆ เนี่ย เขาก็ไปทำมาหากิน อ๋อ ไปทำอย่างอื่นแล้ว เขาไม่ได้ทำเหมือนผม เขาไม่ได้ทำต่อแล้ว อันว่า ตอนนี้เนี่ยเหลือผมผู้เดียวที่เฮ็ดน่ะ เออ เหลือผมกับเมียสองคน เนี่ย เมื่อหั้นเห็นอันผู้หญิงเพิ่นใส่อันอิหยังเก๋อิหยัง มาดาม มาดามบ่ล่ะ เหมือนตอนเนี้ยทำกับมาดาม อ๋อ มาดามเนี่ยเป็นคนไปช่วยเหลือบ้านยายจันดา แล้วทีนี้มาดามอ่ะเป็นผู้หญิง เพิ่นเฮ็ดสร้างบ่เป็น ผมก็เลยไปช่วย อ๋อ ผมไปช่วยมา 3-4 มื้อแล้ว แต่ว่าใกล้สิแล้วแล้วได้ถาม เออ แต่พ่อใหญ่มอนก็ขึ้นไปเบิ่งอยู่ซั่น ใกล้แล้วซั่น นั่นแหละ สาธุก็ให้แล้วได้มีบุญอยู่ซะ จันดาก็ดี เฮ็ดจั่งใดนาเพิ่นก็มีเนาะ อยู่นาสบายแล้วบัดนี้ เออ ให้เพิ่นอยู่นาเพิ่นละ อยู่นาสบายเพิ่น มันสิได้อัน เฮ็ดไร่เฮ็ดนาเพิ่นนำเนาะ เออ ก็เลยไปอยู่พุ้นละ จ้ะ ไปเฮ็ดซอยมาดาม จ้ะ เออ ไปเฮ็ดซอยงานมาดาม เพราะว่ามาดามเพิ่นก็เป็นผู้หญิง เพิ่นก็เฮ็ดได้ส่ำนั้นละ เออ ไปซอยงานเพิ่น ไปเฮ็ดห้องน้ำมื้อนี้ก็ได้ อ๋อ เฮ็ดห้องน้ำ แม่น เดี๋ยวสิแล้วแล้วละ เหลืออีกนิดเดียวก็แล้ว เออ และบ้านนี้ก็เฮ็ดสองหลังเด้ บ้านสามพี่น้องอันเด้ สามพี่น้องที่พ่อเพิ่นผูกคอตายอะเด้ โอ้ อันลูกชายหลาเพิ่น ไอ้เพชรน้อยๆ เออ เพชรแพทย์พลอยน่ะ อยู่โรงพยาบาลผู้ใดอยู่นี่แหละ เอา คือว่าจั่งซั่น อยู่โรงพยาบาล ทางบ้านดุง ทางหยัง อันที่โรงพยาบาล อันที่เขาตรวจมะเร็งอะนะ เออ โรงพยาบาลหยังฮะ เออ อันบ้านหยังฮะ ทางพุ้นนะ เอา เป็นหยัง แล้วป่วยได้อยู่พุ้นนะ จะ ผู้ใดป่วย น้องเพชรบ่ เพชรนั่นแหละ ป่วยเป็นมะเร็งในเม็ดเลือดขาว อ้าว บาดนี้ มื้อนี้แม่มาโทรบอก ยายนางก็โทรหาอยู่ อ้าว บ่ แชทเพิ่นชื่อว่าหยังก็ลืมละ เอาบ่ จ้ะ โอ้ย ถาม ผม เดี๋ยว ถามเบิ่งล่ะ สิบ่เชื่อ ผมก็ขี่รถกายซุมื้อ แต่ ถามเขาจ๋าเบิ่ง เออ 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 เดี๋ยวสิแวะ มาแล้วบ่ เดี๋ยวตอนแลงจั่งแวะ ก็เลยโดนยายจนจะไห้นำพุ้นแหล้ว นอน ป้า ปากเปื่อย แม่เพิ่นว่ามันทีแรกมันขึ้นบึบบึบบึบ ไข้ขึ้นเลยแล้ว โอ้ ก็เลยโดนคนพยักความเอาได้หั่นได้ โอ้โธ่ ไปอันนำพระนำเจ้าพุ้นได้ มันไปสักกะดีได้อาหารได้ขนมอะยานาง เฮ็ดให้ยายเด้อ นี่เด้อ อ๋อ ยายจนน้ำตาไหล แม่มันโทรมา บักหล่าเว้านำยายแหน่ ว่าซั่น โทรไปหาเพิ่น บักหล่าไข้ได้บ่ลูก ว่าซั่น ตอนนี้อยู่โรงพยาบาลสกลพุ้น บ่แม่นสกล ทางนี้นะ ทางบ้านดุง ทางอัน อ๋อ อันทางโรงเรียนคนเกิดหั่นนะ บ้านสามพี่น้อง ถ้าใครจำได้ เพชร ค่ะ แพทย์พลอย เพชรพลอย ใช่ล่ะนะ นั่นแหละ ตอนนี้น้องเพชรเนี่ยเป็นมะเร็งบ่ เออ เป็นมะเร็งในเม็ดเลือด โอ้ย เป็นตาอีโตนแฮงพี่น้องเอ้ย เด็กน้อย เออ นี่ก็จะ ถ้าใครจำน้องเพชรได้นะ จะสงสาร หน้าน้องเนี่ยจะเหมือนพ่อมาก เออ นอนบ่ทันได้ออกง่ายดอก คิดว่าอยู่พุ้นน่ะ อยู่ว่ายัง โอ้ อยู่ทางร้อยเอ็ดน่ะนะ เออ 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 ทางอันนี้นะ เอา เดี๋ยวตอนแลงจั่งแวะไปเยี่ยมเพิ่น จ้า ถาม มื้อนี้เนี่ยแวะเยี่ยมยายนางก่อน จ้า เพราะว่าเดี๋ยวสิฟ้าวไปเฮ็ดงานเนี่ย เดี๋ยวตอนแลงเขาจั่งแวะเยี่ยมเพิ่น เออ แวะถามเพิ่นจักหน่อย เห็นแต่ว่าเฮือนนะ เล่านะที่เฮ็ดให้นะ ค่ะ เห็น เออ ตอนแรกเพิ่นบ่ได้มีฝามีหยัง เพิ่นพากันเอาผ้าเก่ามาหยังมาแอ้มนอน เออ มันก็ ใต้ถุนเฮือน จ้า มันก็ดีขึ้น เออ แต่มีเอื้อยล่ะอยู่หั่น ขายของเจนิกอยู่หั่น เออ เอื้อยเพิ่นหั่น แต่ว่าไอ้เพชรกับแม่เฝ้ากันอยู่พุ้น โอ้ อยู่ทางอำเภอบ้าน โอ้ ไปตายโตนเพิ่นแฮงแหม พ่อก็เสีย พ่อก็เสีย ยังว่าเป็นโรคร้ายอีก แม่ก็ได้ผัวใหม่ แม่ก็ได้ผัวใหม่ เออ เพิ่นก็บ่ได้เต็มที่กับลูกปานใด บ่แล้ว เพิ่นก็ปาผัว เพิ่นก็ไป บ่ได้ปา ไอ้ผัวก็เป็นมะเร็งนี่เด้ ผัวใหม่ ผัวใหม่ก็เป็นมะเร็งอีก โอ้โธ่ เป็นมะเร็งในหัวดัง ก็ว่าไข้แน่ เออ บัดนี้ก็เลยลูกก็มาเป็นปุ๊บเลย มันก็เฝ้าลูกอยู่พุ้นได้อย่างนี้ โอ้ เฝ้า มีแต่แนวแท้บัดนี้ ตาอีโตนยังว่า ตายายแหละรับบทหนักบัดนี้ ตายายก็เฝ้าตาอยู่หั่นน่ะ ไปถามข่าวเพิ่นเบิ่ง เขาว่า เออ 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 เดี๋ยวแวะไปถาม เพิ่นมา เพิ่น ยายว่าสิลงไปหามันอยู่ แต่ว่าดี เออ ดีเอ้ย จะอยู่ถิ่มลูกเด้อ เบิ่งเด้อ เพชร เออ อีโตนหลาย อีโตนเด็กน้อยนั่นแหละ เจาะ บ่ได้จักหยัง เจาะหัว โอ้ย หมดอนาคตนะ อนาคตของเด็กน้อยอีโตนแฮง มันมีโอกาสเซาอยู่บ่ล่ะหัวหน้า จักแล้ว มันเลือดขาวเด้ บ่จักแล้ว เจ้าของเขาก็ฮู้ว่าหมอก็บอกเขาได้ ได้ให้ทำใจได้ โอ้ย ก็ได้โตนสาด เขาก็ดังใหญ่สาด เอา เดี๋ยวจั่งแวะไปเยี่ยมไปยาม แต่ว่าเจ้าสบายดีเนาะ จ้า สบายดี สบายดี อยู่ดีมีแฮง มีเงินใช้ เฮ็ดงานแล้ว มีเงินใช้ เฮ็ดงาน ใครแน่ ดี ค่ะ อันนี้ดี ตรงที่ไม่งอมืองอเท้า รู้จักทำมาหากินดีมาก ขอให้เจ้าทำมาหากินต่อไปเรื่อยๆ แล้วก็เจริญรุ่งเรืองไปเรื่อยๆ เด้อ จ้า เดี๋ยว เออ สิบอกให้ฟัง เอามา ทั้งนี้นางกับเขาธรรมะได้ พระศรีอริยเมตไตร อันสายบุญน่ะนะ เออ เขาสิมาฮับเอาทุกวันที่ 17 ไปสายบุญไว้ซื่อเถาะ สายบุญ ไปฟังธรรมะ ไปฟังธรรมะกินเจ เออ ได้จังหวะดีขึ้นนี่ ดีมาก แต่ก่อนก็ป่วยได้หัวหน้า เออ เหล้ายาปลาปิ้งก็บ่ได้มีกินดอก บ่เคยจะเทื่อ ตอนที่เราไปเจอเนี่ย หน้าตาบ่ได้แบบนี้ แต่ว่าตอนนี้เนี่ย เอาบอกตรง ราศีคือจังเจ้นี่ ค่ะ เออ ตอนแรกข่อยแนมเห็นก็แม่นยายนางอยู่บ่เนาะวะ เออ แต่ว่าราศีจับอยู่นะ ราศีเหมือนเจ้อยู่ได้ เหมือน ไปกินเจได้ เออ กินใส่ชุดขาว เดี๋ยวได้รูปนี่ เอาให้เบิ่ง ถ่ายไว้อยู่ อ้าว มีรูปให้เบิ่งอีก บ่มักได้เธอ อันไปนอนที่บ้านดงพุ่น เท่าไหร่ เออ สามคืนไปรับแท่นนำเขาเจ้านะ โอ้ย ไปสายบุญเขาจะมาเอาไปตอนป่วยหลาย เขาเจ้าก็ได้มาเอาไป นะ เดี๋ยวให้อันยายนางติดตามช่องคนบ้าเห็ดด้วย เพราะว่าผมไปเฮ็ดอยู่พุ่น อันยายนางอาจจะบ่ได้เบิ่งผมอะนะ เออ ในนั้นก็มี ในหน้าบ้านเจ้าน่ะก็ติดเอาไว้อยู่ชื่อช่องอะนะ เออ อันนี้ยายสิเบิ่ง แต่ก่อนยายนางเราบ่มีโทรศัพท์แต่ก่อนนะ เออ อันนี้มีแล้ว เออ ตอนนี้ ลูกชายซื้อให้ ตอนนี้มีแล้ว ค่ะ ลูกชายซื้อให้จ้ะ ลูกชายซื้อโทรศัพท์ให้ เออ ลูกชายมาเลย มาเบิ่งแม่สอง ลูกชายมาหาอยู่ติ มาถามอันนี้ล่ะ แล้วเขาบ่ได้ถามบอกว่าผู้ใดเฮ็ดเฮือนให้ ถามนี่เราก็บอกเพิ่นน่ะเนาะ เออ เออ แม่ ชี้ไปในป้ายน่ะ นี่ผู้เฮ็ดเฮือนให้ เออ ป้ายติดเทะเลอร์อยู่ ก็บอกเพิ่นก็ดังอ่านลูกชายใหญ่ เออ อัน ตูไปรับธรรมะ นี่เบิดแต่ เออ ถ่ายมาไว้ ไปรับธรรมะเนาะ เขาหันหน้าเข้าหาธรรมะ ธรรมะแล้วเพิ่งตกตะกอนน่ะ เอ้ย ป่วย หมาเหี่ยวใส่ขากล้องเด้ เจ๊ป่วยบ่ค่อยสบายจ้ะ ก็เลยไปนอนอยู่บ้านดุงพุ่น เออ โอ้ ใส่ชุดขาว ใส่ชุดขาวแบบนี้ จ้ะ ใส่ชุดขาวแล้ว มนุษย์สีขาว อัน เออ เอา มนุษย์สีขาวสายบุญนะจ๊ะ เออ ไป เอา เดี๋ยวสิติดตามช่อง YouTube ช่องผมนี่นะ จ้ะ เฮ็ดบ่เป็น ยายนางสิได้เบิ่งเด้อ ค่ะ สิได้เข้าไปเบิ่งผม เออ มีเน็ตตัวเราก็จะเติมเน็ต นี่เดี๋ยวเน็ตไม่ไปอยู่นี่ ค่ะ ใน ดึงให้ คนบ้าเห็ด เออ เบิ่งให้สิเบิ่งแต่ของไอ้เอกหั่นนะ เห็นแต่ตลอดเพิ่นน่ะ เบิ่งแต่ของเอกกีซียูเนาะ จ้ะ บ่เห็นของหัวหน้า ก็ติดตามให้เพิ่นตลอดแหละ เห็นอยู่ เพิ่นกิน ก็แสดงว่าเน็ตมันบ่มีเนาะ บ่ได้เติมเน็ต เออ ว่าสิไปเติมเฮือนหั่นแหละ เน็ตดึง Wi-Fi ซื่อๆ นี่ อันนี้ ตัวใดดังอยู่นี่ เติมแล้วเข้าอยู่นี่เด้อ เข้า YouTube เด้อ จ้ะ เข้า YouTube นี่ผมพิมพ์ค้างไว้อยู่ ค่ะ เออ เจ้าก็กดลองใหม่ เดี๋ยวมันก็สิเห็นในช่องผมน่ะ จ้ะ เออ อ่ะ ไปเติมเน็ตซะก่อน จ้ะ มันจังเห็นได้ เออ ไปเติมอยู่นี่นะ เออ อ่ะ โอเค ไปแล้วบัดนี้ได้ไปเฮ็ดงานได้ โชคดีเด้อ โอเคครับผม เออ เอา คือแกนี่จะว่าผู้ใดมาขายกันเนาะนะ เอา อยู่ดีมีแฮง จ้ะ แข็งแรงร่ำรวย จ้า เออ ทำมาหากินต่อไปครับผม เฮ็ดบุญไปเรื่อยๆ จ้า โอเค ดีมาก เขาเจ้าล้มหายตายไป เฮาก็ยังบ่ทันจะตาย เออ เอา สู้ต่อไป จ้า ดีมาก จ้า จ้า พัฒนาดีขึ้น โอเค ไปแล้ว เมือบัดนี้ ครับผม ไป เดี๋ยวตอนแลงจังแวะ อ๋อ ปกติขี่ซาเล้ง เออ รถนั่นก็ยังอยู่ บ่ได้ขี่ อันนี้มันใส่ของได้นะ แล้วรถไฟฟ้ามันบ่ได้เติมน้ำมัน เออ ยายนางจำ เรานึกว่าเป็นมาขายหยัง เออ เอา โอเคครับผม ไป พี่น้องเอ้ย ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ